Hi everyone, আসসালামু আলাইকুম। Welcome back to my Facebook page and YouTube channel Jharna Daily Vlog. কি অবস্থা বেগ্গুনর, কেন আছন আঁরা ফারা ভাইয়েরা? আশা গরি বেগ্গুন ভালা আছন। আঁই অনরার জান্নাত আফা আবার আইগি গই উগ্গো গুরামিক্কা ব্লগ ভিডিও লই। আশা গরি ভিডিওবো অনরাত্তুন ভালা লাগিবো। তো চলন শুরু গরা যাক। আজি আঁই বউত দিন ধরি অইলদে অসুস্থ, মানে এই অসুখ ওই অসুখ, আঁত্তুন রক্তশূন্যতা, তারপর অইলদে আরও কিছু কিছু সমস্যা আছে। হনো একদিন অনরার লয় শেয়ার গরিগুম। তো এর মধ্যে অইলদে আঁর বইন আজি অইলদে হুটহাট গরি অইলদে আগেই গই। তো এরে দেইকতা লাইগ্গো, আঁর বইন আইস্যে, চা নাস্তা দিয়ে, ইয়ার পর অইলদে আঁই রাইনতো আগেই গই। তারপরে এরে অইলদে গুরা ইছা মাছ আছে, গুরা ইছা মাছ দিয়েরে অইলদে আঁই রাইন্দুম দে অইলদে গিয়া হদু, হদু দিয়েরে অইলদে এই মানে কি ঝোল ঝাল ছাড়া ইয়া রাইন্দুম। আর এক্কানা গরি অইলদে গরু গোস্ত ভিজাইয়্যি, আর গরু গোস্ত হনর পাবলিক হম, হেতাল্লাই আর অইলদে ফিঁয়াজ ইয়া গরিগি, আর অইলদে এরে কুরার গোস্ত আছে। এই যে কুরা, কুরা অইলদে মানে হ পিস লাহি বেগ্গিন অইলদে কুরি ফেলি আর কি। এরে ছুরি মাছ আছে, আর অইলদে ছুরি মাছ রাইন্দুম, অনর অইলদে ওই আলু দিয়েরে অইলদে ছুরি মাছ রাইন্দুম, আর এরে অইলদে ফিঁয়াজ, লুন টুন বেগ্গিন হাডি লই, ওই ইছা মাছ দিয়ে অইলদে হদু রাইন্দুম, গরু গোস্ত দিয়ে অইলদে আলু রাইন্দুম, মানে এই আর কি। তো এডে অইলদে গরু গোস্ত ভিজাত দিয়্যি, এডে ইন অইলদে আঁর বইনে এইন্নি, তো আঁর বইনে এইন্নি দে এগিন অইলদে ভিজাত দিয়্যি, তো আঁই দে এক কত্তর ইল্লে ন রাহি, এগিন অইলদে অনর অইলদে ভিজাইয়েরে অইলদে যার যার স্থানত তার তারে ইয়া গরি অল্প অল্প গরি রাহিম ভালা, হারন আঁরা তো মানুষ হম। তারপর ইন্দি ভাত বোয়াই দি ফেলাই। এরপরে গিয়ে গই দে অইলদে এই যে তাল, তো এই অনরার লয় আরেক্কান হতা শেয়ার গরি, তাল উদিন আঁই এগ্গো তাল আনিলাম, আঁই এডে ভিডিওর মধ্যে হই, আঁই অইলদে তাল অইলদে গিয়া গরি ন জানি, লস্ট গিয়া গরি ন জানি। যাই হোক, আঁর বইনে হদ্দে অনরা ভাইয়েরে তাল আনি বেলাই, তাল আইন্নে। তারপর আঁর বইনে, আঁত্তু যে রক্তর অভাব, হেতাল্লাই অইলদে এইন্নে দে কি হইয়ে, হদ্দে হইয়ে কেনে হাইবো, হইয়ে দাফা তুই হাইবে। আসলে কি এইল্লে এইল্লে হা জানে, যাই হোক, ফোয়াছারে ফেলাই কি হাইতো মনে হয় না। আর অইলদে এন্ডে অইলদে ড্রাগন ফল। ড্রাগন ফল হদ্দে আফা, ড্রাগন ফল হাইলে অইলদে রক্ত অইবো। এই যে দেইকতা লাইগ্গন ড্রাগন ফল। তো এডে আবার ইন্দি অইলদে গিয়া আপেল। তো হুটহাট গরি আগে গই আঁই হুইতো ন ফারি। আঁর বইনে হঠাৎ গরি কল দিয়ে, কল দিয়েরে হদ্দে আফা তুই হডে, আঁই হদ্দে আছি। হদ্দে আঁই আইয়্যিরে, হদ্দে আই সমস্যা নাই। তো এদ্দুর আপেল, তারপরে এনে ফোয়ানা আনারস চাইনি, তারপরে এই আর কি। তো এই যাই হোক, এহন অইলদে আঁই অইলদে চন, এই যে আঁর বাইনা বানি অইলদে, বাইনা হইর, বানি অইলদে আঁর ইন্দি হাপ্পা হাপ্পা চা দুষ্টামি গরের। আর অইলদে আঁর বইনে অইলদে এই যে তাল অইলদে ইয়া গইত্তো বগি গই। এই তাল অইলদে আঁশ ইয়া গরের। আঁর পক্ষে সম্ভব ন বাবা, আঁত্তুন কঠিন কঠিন লাগে। তো যাই হোক, এদ্দুরর মধ্যে অইলদে অনরার ভাইয়ে হদ্দে উদিন তাল আনি দিবো হডে, আঁই হদ্দে হাই ফেলাই। হাই ফেলাই ভালা হতা, হাড়র নিচে যে দুধ ফরি দেইক্কে, আতিক্কে হাড়র নিচে কি সাফ গইত্তো যে দে তাল। এই আঁর বইনরে হদ্দে তোর বইনে টিয়া ফইসা বেগ্গুন শেষ গরি ফেলার, এই গরের সে গরের, যাই হোক, বকাবকি গরি। এদ্দুরর মধ্যে অইলদে আঁর বইনে তালর রস এই যে বাইর গরি ফেলিয়ে দেইক্কন না, মাশাআল্লাহ। বইন যে হত বড় আল্লাহ তাআলার নিয়ামত আসলে, যাত্তু বইন আছে একমাত্র তে হইত ফারে। যাই হোক, আঁর বইনে অইলদে আঁরে এই যে রস বাইর গরি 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 এর অইলদে কি হত সুন্দর গরি এর অইলদে একদম ইয়া গরি দিয়ে। আঁই এহন এইন অইলদে যে, এহন অইলদে কিছু ফিডা বানাই দিবো আঁর বইনে, আর অইলদে আরগিন অইলদে আঁই তালর রস আরগিন অইলদে বক্স ভরি ভরি অইলদে লাহাই দিয়ুম। বক্স ভরি লাহাই দিয়ুম। তো এই তো এডে অইলদে হানা হাইতো মানে কি বেক কিছু রেডি গরি রাইক্কি। তো এডে অইলদে তো হদু, গরু গোস্ত, কুরার গোস্ত, ছুরি মাছ, তারপরে এই আর কি, এগিন রাইন্দি অল্প, বেশি কিছু নয়, আরো তাইবো সালাদ, আর অইলদে এহন হাইতে বই যাইয়ুম বই, বউত তাচ্ছর্ম গরিগি। তো সিম্পল হানা, বেশি কিছুর আয়োজন ন গরি, আর আঁর শরীরও হারাপ লাগের, আঁই দিয়ে ফদ্দিন রাইন্দুম। তো যাই হোক, আর এহন হাইতে বই যাইগই, বন্ধু অল হন হত্তু বই আঁর ভিডিও চান অবশ্যই কমেন্ট গরি জানাবেন। যারা যারা চ্যানেল নতুন, যারা যারা চ্যানেল এহন সাবস্ক্রাইব ন গরন, প্লিজ আঁর চ্যানেল সাবস্ক্রাইব গরিবেন, পাশে থাকা bell icon on গরি দিবেন। এতে গরি যেত্তে ভিডিও ছাড়িম অনরার হাছে নোটিফিকেশন যাইবো। আর যারা যারা আঁর ফেসবুক পেজত্তুন চন, অবশ্যই আঁর পেজরে ভালা লাগিলে লাইক আর ফলো দিত ফারন, বেশি ভালা লাগিলে কমেন্ট গরি দিত ফারন। আর আঁই অনরার জান্নাত আফা চেষ্টা গরি যহন সুযোগ পাই ভিডিও দিবার। তারপরে এর পরের দিন বেইন্না অইলদে আঁরা তো নাস্তা ফানি হাইয়্যি, এরপর অইলদে 9টা 10টা বাজতে বাজতে এই তো অনরার ভাই অইলদে সমুসা, সিঙ্গারা, এই যে, তারপরে কি হদ্দে ডাইলপুরি, এগিন বেগিন লই আইস্যে, তারপর অইলদে চা হাইর। সিটেঙ্গা মানুষ চা হাই, ইয়ান স্বাভাবিক, আঁরা অইলদে প্রচুর চা হাই। তারপরে এই তো আঁরা এহন হাইতে বই গিয়ি গই, অনেক বেশি ভুক লাইগ্যে। আর এই যে কিউট কিউট কাফিন অলদে এত ভালা লাগে একদম, মানে কি হইয়ুম, কিন্তু কাফিনর মধ্যে গরম চা লইলে মতো ঠান্ডা অই যায়গই। তাতে এই ছোট ছোট কাপর মধ্যে হাইতে ভালা লাগে। এই যে শীতকালে এদ্দিন আঁই হাই দে অলদে স্টিলর ছোট ছোট, আঁত্তন অনেক ধরনর ইয়ে আছে, এগিন গরি আঁর বিশেষ গরি রং চা হাইলে যখন কালার সুন্দর আইয়ে তখন আঁর হাছে অনেক বেশি ভালা লাগে। তারপরে অলদি এই তো, এই পর্বত গিয়ই আবার আঁরা দূরর মধ্যে আবার চা হাইতে বসি, ঠিক আছে? আবার যখন চা হাইতে বসি, এই তো এদুরর মধ্যে অলদি চা হাইর, সরি, চা হইর, দুধ হাইতে বসি। এই যে দুধ লই, দুধ লইয়েরে অলদি, এই যে বাইচ্চা অলরে দিই, আর আঁরা হাজ গরি তো, চাটা হাই যখন হাজ টাজ গরি, তখন অনেক বেশি ভুক লাগি গিয়ই। আর না যে ভাত আজেবো তো অনেক দেরিতে। আঁর বইনে হদ্দে, আফা, তোঁয়ারে আঁই অলদে লুডি ফিডা বানাই, আঁই এহনো লুডি ফিডা বানাই ন জানি। ভাই, আঁত্তুন মানে কেন কেন লাগে লুডি ফিডা, এই যে তাল চলনি ইয়ান আঁত্তু কঠিন কঠিন মনে হয়। আর আঁর বইনে অলদি লুডি ফিডা ইয়া গরের, এদুরর মধ্যে এই ফাগর মধ্যে অলদি দুধ আর অলদি বিস্কিট দিয়েরে ফলরে দিয়ের। আর পরে এই যে অনরার ভাই অলদি নারিকল হাডের। এই যে নারিকলর খোসা বারি, এই মানুষ শুয়া নারিকল ইবা বলা আইন্যে দে, এই খোসা হাবাইবাল্লাই ফোয়া ছারে। 130 টিয়া না 40 টিয়া দি নারিকল আইন্যে, নারিকল ইবা এত সুবিধা ন পরে, কিন্তু খোসা ইয়ান হাবাইবাল্লাই বলে নারিকল ইবা কিনে দে। কি এই অবস্থা দেইক্কন না? তারপর অলদি যাই হোক, এই তো এহন আঁর বইন অলদি নাস্তা বানাইবো, এই আর কি। তো এহন দুগো রেসিপি গরগম। এই রেসিপিও ফাইবান দে অলদে আঁর ইউটিউব চ্যানেলত। এহন আঁই আপলোড ন গরি। ইবা ইয়াবার দিন বৃহস্পতিবার আপলোড গরিত ফারি সম্ভবত। অনরারে জানাইয়ুম। তো যাই হোক, এডে অলদি চৌলর গুড়ি, ময়দা, তারপর অলদি অনর নারিকল, তালর রস, চিনি, মানে ডিম, এই সে সব গিন অলদি, দুধ পাউডার, মানে বেক কিছু লইয়ে, বেক কিছু দিয়েরে অলদি কি, আর অলদি তালর ফিডা বানাইয়ুম। তা আঁই তালর ফিডা বানাই জানি, কিন্তু ওই যে হইলাম ধরো নি, এই যে মানে তাল চলতে আঁত্তুন মানে ফেরা ফেরা লাগে, অত ধৈর্য আঁর নাই বাবা, আঁত্তুন অনেক কঠিন কঠিন লাগে মনে হয় দে বাবা, ইন অনেক কঠিন হাম। যাই হোক, এহন অলদি এই যে আঁর বইন অলদি মাকের, মাকের অলদি ইন বেগ্গিন দিয়েরে একবারে ইন সন অনেকক্ষণ ধরিয়েরে মাকের দে সন, কালারগো অলদি অনেক অনেক বেশি সুন্দর আইস্যে। আর হনো জিনিস অলদে হাইবার আগে যদি অনর জিনিসগুলো যদি দেখতে ভালা লাগে, তাহলে দেবেন তো অর্ধেক পেট ভরি যায়গই। আর যাই হোক, বন্ধু অল, হন হন জেলাত্তুন বই, হন তানাত বই আঁর ভিডিও বসান অবশ্যই কমেন্ট গরি জানাইবেন। আর জান্নাত আফুর ভিডিও কেন লাগে অবশ্যই কমেন্ট গরি জানাইবেন। ইদানিং হান অলদি ঠিক মতো ভিডিও দি ন ফারি, কি গরগুম, অসুস্থতায় তো মানে কি হইয়ুম, একদম আর পিছু ন ছাড়ের। এই সমস্যা, ওই সমস্যা, বিশ্বাস গরন এক্কান দিনও ভালা থাই ন ফারি। তো বেগ্গুনে আঁল্লাই দোয়া গরিবেন, এই আর কি। তো যাই হোক, এহন অলদি সন, এই যে কালার, মানে একদম এই যে অনর অলদি যে ইয়ে ইন গরের, অনর এই যে বেগ্গিন যে হামি মেরগি ইন যে হত একবারে ইয়ে অইয়ে, এহন এগিনরে অলদি একবারে ভিজা রাহন ফরিবো, সরি, ঢাকা রাহন ফরিবো। তারপরে এই ফাগর মধ্যে সন আঁর বানিয়ে আঁর লগে দুষ্টামি গরের, আঁই অলদি রান্নাঘরত হাজ গরির আর আঁর লগে দুষ্টামি গরের। এই তো, অনেক দিন পরে ইয়ে আসলে বাইনা বানিরে ফেলে অনেক বেশি ভালা লাগে। যাই হোক, দোয়া গরিবেন আল্লাহ যেন আল্লাহ আঁরে উগ্গো বাইনা দে, বাইফুত দে, দোয়া গরিবেন। তারপরে এই তো হাজ গরির গরির ফাঁকে ফাঁকে এই যে ফেফে হাইট্টি, ফেফের কালারগো এত সুন্দর, এত কিউট। দেখ, ফেফে ইবা হাইট্টি, হাড়িয়েরে অলদে আঁরা দুষ্টামি গরি, নিতে হাড়ি দুষ্টামি গরি। যাই হোক, এহন অলদে আপেল আর ফেফে হাড়ি দিয়ে। তে এহন তারারে অলদে হাইতে দিয়ুম, আঁরাও হাইয়ুম, এই আর কি। হাজ বইন আইলে হাজ হর্ম বাড়ি যায়গই, মানে কি হইয়ুম, আঁর বইন ইয়ান গরিবো না, ইয়ান গরিবো না। যাই হোক, এহন অলদি এগিন হাইয়ুম। এরপর পার্ট আইস্যে দে অলদি কি, এই যে সন, তো আঁই হদ্দি চা, এই যে হত সুন্দর। এরপর দিন গেইলাম বুঝি হরে, সে আঁই অলদি ডাক্তার দেহাইবাল্লাই। কারণ অসুস্থতা হইলাম ধরুন আর পিছু ন ছাড়ের। এদুরর মধ্যে অলদি আঁই এক্কান গাড়িত গরি ফোঁ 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 গরি যারগই। আর মানে পরীক্ষা নিরীক্ষা গরাইতে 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 বিশ্বাস গরিবেন এক একবার 10-15 পরীক্ষা, মানে হদিন যাইতে যাইতে অলদি পরীক্ষা গরাই। আর আল্লাহর রহমতে রক্তর ইয়া ইক্কিনি বেরগিয়ে, আবার দেহা গেল কি আবার দুর্বল লাগে, এদুরর মধ্যে আবারও পরীক্ষা দেয়। তো যাই হোক, এহন আঁই অলদি যাইয়ুম দে অলদি ডাক্তাররে, ডাক্তাররে যাইয়েরে অলদি চাই আজিয়া ডাক্তারে কি হয় ন হয়, অবশ্যই অনরার লগে শেয়ার গরগুম। তো যাইদ্দি রাস্তা ইন অলদে অনরার লগে শেয়ার গরির আর কি। রাস্তায় অনেক বেশি মানে ভিউ অনেক বেশি সুন্দর লাগের, হেতাল্লাই অনরার লগে শেয়ার গরির। ও বন্ধু অল, আঁর ভিডিওর মধ্যে বেশিরভাগ আছে দে অইলদে বাজারর ভিডিও, আর অইলদে আঁই বিভিন্ন মানে কি হইয়ুম, যাই বাইচ্চা লই যাই, আঁর মাইয়া লই যাই, এই এরকম ভিডিও অইলদে অনরার লগে বেশি শেয়ার গরি, আর আঁত্তুনও ভালা লাগে। আর অনরাও আঁর এই ধরনর ভিডিও অইলদে খুব বেশি পছন্দ গরন। তো অনরা যেন পছন্দ গরন, অবশ্যই আঁত্তুন তো এরকম ভিডিও দন ফরিবো, এই আর কি। আর অনরা এত কিপটা কা, অনরা উগ্গুয়া কমেন্ট গরি এরে জানাই ন ফারন আফুরে? এত কিপটামি গরলে কি অয়, হন না? তো এই তো এডের ভিউ অনেক বেশি সুন্দর। আর এই তো আঁই যাইতে আছি, যাইতে আছি, আঁর যা শেষ নঅর। ইয়া অনেক বেশি মানে কি হইয়ুম, সুন্দর লাগের ভিউ, হেতাল্লাই অইলদে অনরার লগে শেয়ার গরির। বন্ধু অল, অনরা যারা এহনো আঁর ফেসবুক পেজর মধ্যে অইলদে মানে কি হইয়ুম, ভিজিট গরি ন ফাইয়ন, প্লিজ আফুর ফেসবুক পেজত যাই ভিজিট গরি আইবান। আর আঁই অইলদে এত্তুন হতিক্কিন রোল লই আইস্যি, আঁই নিজে না হাই, বাইচ্চা অলর লাই লই আইস্যি, একত্র হাইয়ুম। তো আঁই অইলদে হাইতে মনে ন হয়, আঁত্তুন চিকেন রোল লই আইস্যি, তো এহন অইলদে হাইয়ুম। আর আঁর অনেকগুলা টেস্ট আছিল হালিফাডর মধ্যে এগিনে গরাই। তো বন্ধু অল, আজি আঁর ভিডিও অনরাত্তুন কেন লাইগ্যে অবশ্যই কমেন্ট গরি জানাইবান। আর আফুর ভিডিও যদি অনরাত্তুন ভালা লাগে, প্লিজ আফুরে বেশি বেশি সাপোর্ট গরিবান। আজিয়ার মতো বিদায় লইর। আল্লাহ হাফেজ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।